ธรรมเทศนาสติปัฏฐานថ្ងៃទី5ថ្ងៃទី5បានកន្លងផុតទៅហើយយើងបានអានចម្ពោះទី1នៃប្រសូតនេះបានចប់សពគ្រប់នៅគ្រប់ផ្នែកទាំងអស់ហើយចម្ពោះកាយានុបស្សនាការពិនិត្យមើលរូបកាយឥឡូវយើងមកដល់ចម្ពោះបន្ទាប់ហើយវេទនានុបស្សនាកាយានុបស្សនាมันបានពេញលេញដោយគ្មានเวทนานุปัสสนานោះទេព្រះសូត្រនេះมันចង់ឲ្យយើងគ្រាន់តែលេងល្បែងខាងប្រាជ្ញាឆ្លៀសវៃប៉ុណ្ណោះទេគឺជាអនុបស្សនាលោកអ្នកត្រូវតែពិសោធន៍ឃើញការពិតជាប់រហូតដូច្នេះរូបកាយទៅជារូបកាយចំពោះលោកអ្នកបានលុះត្រាតែលោកអ្នកស្ទង់ឃើញរូបកាយនេះតាមការជាក់ស្ដែងវេទនាដើរតួសំខាន់បំផុតក្នុងចម្ពោះទាំង4នេះពីព្រោះកាលណាយើងទៅដល់ផ្នែកចិត្តនិងធម៌នោះយើងត្រូវតែស្ទង់ឃើញវាផងមិនមែនគ្រាន់តែលេងល្បែងខាងប្រាជ្ញាឆ្លៀសវៃនោះទេប្រពៃណីនេះឲ្យតម្លៃទៅលើវេទនាខ្លាំងណាស់ពីព្រោះបើគ្មានវេទនាសម្បជញ្ញៈក៏គ្មានដែរហើយគ្មានសម្បជញ្ញៈបញ្ញាក៏គ្មានដែរហើយគ្មានបញ្ញាវិបស្សនាក៏គ្មានដែរហើយគ្មានវិបស្សនាវាគ្មានសតិប្បដ្ឋានទេវាគ្មានការរួចរំដោះទេហើយដូច្នេះចំពោះយើងវេទនាសំខាន់ដាច់ខាតគឺដោយសារវេទនានេះហើយដែលគេអាចយល់អំពីរបៀបដែលរបស់ផ្សេងផ្សេងកើតឡើងហើយរលត់បាត់ទៅវិញលោកអ្នកមានការជួលពិតប្រកបអំពីអនិច្ចំអំពីសមុទ័យអំពីវិយៈកើតរលត់កើតរលត់ហើយការជួលពិតប្រកបនេះនឹងកើតមានឡើងបានតែតាមរយៈវេទនាបើលោកអ្នកគ្មានស្ទង់ឃើញវេទនាមួយហើយលោកអ្នកមិនដឹងធម្មជាតិនៃការកើតរលត់កើតរលត់ទេនោះវាគ្មានសម្បជញ្ញៈទេវាគ្មានបញ្ញាគ្មានវិបស្សនាគ្មានសតិប្បដ្ឋានទេការយល់អំពីការកើតនិងការរលត់តាមរយៈវេទនាជាការសំខាន់ចាំបាច់កាលណាលោកអ្នកចម្រើនវិបស្សនាលោកអ្នកយកកម្មដ្ឋានណាមួយឧបមាថាវគ្គទី1នៃចម្ពោះទី1អនាបណៈដង្ហើមចូលដង្ហើមចេញលោកអ្នកយកដង្ហើមនេះជាកម្មដ្ឋាននៃសតិដឹងរបស់លោកអ្នកជាវត្ថុអារម្មណ៍នៃសមាធិរបស់លោកអ្នកលោកអ្នកចេះតែធ្វើការជាមួយនឹងដង្ហើមនេះតទៅហើយលោកអ្នកនឹងមានសមាធិយ៉ាងអស្ចារ្យមានឈានសមាធិយ៉ាងជ្រៅសមាធិយ៉ាងជ្រៅទី1ហៅថាឈានទី1រួចហើយសមាធិយ៉ាងជ្រៅទី2គឺឈានទី2ហើយឈានទី3កាន់តែជ្រៅថែមទៀតនិងឈានទី4រឹតតែជ្រៅថែមទៀតហើយជួនកាលជាមួយនឹងដង្ហើមលោកអ្នកអាចស្ទង់ឃើញវេទនាផងដែរប៉ុន្តែគ្មានការដឹងអំពីការកើតរលត់កើតរលត់ទេរួចហើយចាប់ពីឈានទី4ឡើងទៅឈានទី5ទី6ទី7ទី8នៅពីនោះលោកអ្នកនឹកគិតអំពីចិត្តរបស់លោកអ្នកគ្រាន់តែចិត្តសុទ្ធសាធហើយភ្លេចអស់អំពីរូបកាយចិត្តសុទ្ធសាធដោយពង្រីកវាឲ្យធំឡើងធំឡើងឲ្យធំគ្មានទីបំផុតវាគ្រាន់តែជាសមាធិជាឈានប៉ុណ្ណោះវាគ្មានពាក់ព័ន្ធអ្វីជាមួយវិបស្សនាសោះឡើយព្រះពុទ្ធទ្រង់បានសាកល្បងឈាននេះមុននឹងបានត្រាស់ជាប្រពុតព្រះអង្គទ្រង់បានទៅរកគ្រូ2នាក់គឺអាឡាម៉ាកាឡាម៉ាព្រះអង្គទ្រង់បានរៀនឈាន7ពីគ្រូនេះរួចហើយព្រះអង្គទ្រង់ទៅរកឧតកៈរិមបុត្រព្រះអង្គទ្រង់បានរៀនឈានទី8ពីគាត់មានការធ្វើចិត្តឲ្យបរិសុទ្ធយ៉ាងច្រើនដោយសារឈានទាំងអស់នេះគ្មានអ្វីនឹងសង្ស័យទេក្នុងរឿងនឹង
ปนตายการนับประอองตรงปีนัดมือประอองไอ้ในที่จำเริ่มขังขนงประอองตรงบานเคยถ่าในมีนสังขารลายสังขารจะรู้อย่างเชื่อได้ประอองตรงหาถ่าอนุสยะเกล้ากิเลสมีในถาเครื่องสังมองสังขารอนุสยะอนุได้เจตดาตามสยะได้ลุได้ลุในที่อย่างชื่อบำเพ็ญในจัตวิเจตดาตามดาตามปิเจตมุ้ยแต่เจตมุ้ยปิเจตมุ้ยแต่เจตมุ้ยเทียนหายในปีสลับกิเลสนามุ้ยหนึ่งงืบเฉยหมอกเจมุ้ยนั่งกำนัดไม่มุ้ยกระเละเตี้ยเจตดาตามดาตามกระเละเตียงอ่อนนี้ก็โดยจิตนุ่มเลื่องเด็กลวกกรุ๊ปเปอร์ลีวิอาเมียนกับตู้มุ้ยกาดเมียนหลังพระพุทธตรงเมียนประดับราธาดาราบหน้าติดเครื่องสายมองในตีจุ่มเริ่มในจัดมันตอนบานก่อมเลื่องเจ้าใจในลายตีแต่ถ้ากดมันตอนบานรวยดอนในลายได้ตถาคตมันตัวสกอลธาตถาคตบานรุ่ยอมดอกเตตถาคตไตรตรบพลายเซนเตียนโดยฉะนั้นกรอปีกาปฏิบัติเชียนที่ปรมใบพระอังตรงบานสาดบองพลายมุดเซนต่อทวีติรุณกรรมรูปกายหายตรงบานเราเคยธาขมิ้นบานประยอยอวัยลายโดยสาดุนี้รุ่ยหายโดยตรงทวีกาได้รุกรอกปินัดมือพระองค์ตรงบานเราเคยมีปัสสนาปินัดมือหลังหามปินัดมือวิตนีหายจะมุ้ยนังวิตนีการยุลลอมพีกาเกิดลดกาลดอันจังอันจังก้นเศร้าในการรุ่ยดอตระบานเราเคยหายพระองค์ตรงเช็ดแต่บรรทอดทุกการจะมุ้ยนังวิปัสสนานี้ต่อต่อเติมไอ้เหลือจมพูชินแต่ประมัยนี้สมาธิอย่างเชื่อได้พระองค์ตรงบานปฏิบัติระหดมาดอลเชียนตีปรมไว้พระองค์ตรงตรหัตถาโลกยะเชียนโลกยะเป็นในถาลัตตพอลในเชียนแตงนี้ลัตตพอลในสมาธิแตงนี้เจตแต่มาต่อวลจ่อวลลางในขนมสกอลลงนี้ปิทานมุ้ยแต่ทานมุ้ยปิทานมุ้ยแต่ทานมุ้ยเตียดบนใต้เหลือพระองค์ตรงบานมันไทยมีปัสนาแต่ลือเชียนแตงนี้พระองค์ตรงบานบันเทมสัมปันจิเนะแต่เหลือเชียนแต่นี้าการนับพระองค์ตรงบันเทมกาปิซาวต์อังปีกาการลดการลดนี้แต่เหลือเชียนเชียนแต่นี้ก็แปลแต่จีลูกก็แต่ละเชียนได้นอมกี้เอาใจพอดปีรวงการสลับการสลับคือวัดสองสานี้ปีโปรร่วมจิมวยหนึ่งเชียนสมาธินิกิบาลสมรัชเปรนิเปียนผ่องได้โดยฉะนั้นโลกยะเชียนเชียนได้เจตนอมกี้ไอ้วลวลในครองทานเซิงเซิงบานแปรแต่จีโลกกตระเชียนหายนี้หายชีวิตพิกเตียนระบบพระองค์จมพุ่มมนุษย์โลกหากการบานสำราญนี้คือโดยซาเวตานีโดยฉะนั้นจมพุ่ยยืงเวตานีนี้สำคัญครั้งนะหายอะไรนี่เย่ปีเวตานีนุปัสสนานี้กัตถัญจะปณะภิกขเวภิกขุเวทนิสโสเวทนิอนุปัสสัยวิหารติตาគេចម្រើនเวทนิอนุปัสสนาយ៉ាងដូចម្ដេចតាគេពិនិត្យមើលเวทนิនៅក្នុងเวทนิយ៉ាងដូចម្ដេចដូចជារូបកាយនៅក្នុងរូបកាយដែរเวทนินៅក្នុងเวทนิក៏យ៉ាងដូចនោះដែរហើយបន្តមកយើងទៅដល់ចិត្តចិត្តក្នុងចិត្តរួចហើយធម៌ក្នុងធម៌ตารูปกายในขนมรูปกายอย่างโดยมันใดตาวิตนีขนมวิตนีหรือจัดขนมจัดหรือท้อขนมท้ออย่างโดยมันใดวิมินในถาขมิ้นกาเปียปอนเจียมมุ้ยหนังการนึกสมัยตีลูกเนี้ยมันแม่หนังกุ้ยหายนึกสมัยอัมพีรูปกายมุ้ยหากไม่ดูจิตลูกเนี้ยเป็นนึกมือรูปกายมุ้ยตามการนึกสมัยโดยโชว์นึกหางกล้าหายสังเกตมือรูปกายตีวิมันแม่นโดยชนกตีหรือกระโหลกเนี่ยนึกสมัยถ้าหลงเนี่ยในขังกลายกำปองสังเกตมือวิตนีในเรือรูปกายกำปองสังเกตมือจัดระบอบหลงเนี่ยกำปองสังเกตมือทอ
วียมันเหมือนดูชนะตีลูกเนี่ยเติร์ดแต่เมียนกาปิศพตัวลำปีรุกกายลูกเนี่ยเติร์ดแต่ตรงเคยรุกกายขมิ้นในนามเนี่ยเซย์ตรงเคยวีดนุตีรุกกายขนมรุกกายหายเวตเนียขนมเวตเนียกิตเติร์ดแต่ตรงเคยเวตเนียขนมเวตเนียขมิ้นกาเปียปวนหนึ่งการนึกสมัยขมิ้นกาเปียปวนหนึ่งปัญญาชีวิตเตลูกเนี่ยเติร์ดแต่ตรงเคยเวตเนียได้ตัวเวทนาโสเวทนาอุปัสสัยวิหารติคือขนมในนี้อัตถะภิกขเวภิกขุสกขังเวเวทนาเวทยะมิโนสกขังเวทนาเวทยะมิติปจีเนติการนักปิสาวเคยเวทนาจิตติริมุยกิโยธาแมนไฮเขียงกำปองปิสาวเคยเวทนาจิตติริมุยสกขะเวทนาโดยมอบตุกขังเวทนาเวทยะมิโนตุกขังเวทนาเวทยะมิติปจีเนติหากการนาคีพิสาวเคยเวทนาจิตติมันริเรียเคยการชี้จอกจับมุ้ยนุกิดังถาแมนไฮเมื่อจ่อไอเหล่านี้ขย่มกบงพิสาวเคยเวทนาจิตติมันริเรียมุ้ยตามเพียบปัตตบาวีพระตุกขะแม่สกขังเวทนาเวทยะมิโนอะตุขะเมสขังเวทนังเวทยะมิเตปจีเนติหายบักิปิสอดเคยเวทนีอภิกรัตมวยได้เหมือนแมนจิตติริริเหมือนแมนจิตติมันริริณุกิโยธาเมื่อจ่อนิจิเวทนีอภิกรัตมวยเวียเหมือนแมนจิตติริริเหมือนแมนจิตติมันริริตามพิสานิสมัยนู้ตามพิสานประพุทธพระองค์ทรงปราบเปียดอย่างนี้ดำใบอธิบายองค์ปีกาปิสอดเคยเวทนาในรูปกายสกขะเวทนาตุกขะเวทนาจิตติริริจิตติมันริริเอาไว้แต่กิสตรงเคยในขนมจัดพระองค์ทรงบานหาถาเศร้ามโนสัตโตมโนสัตเวทนาจิตติริริขนมจัดเวทนาจิตติมันริริขนมจัดหายในที่นี้พระองค์ทรงมันปราบเปี้ยเศร้ามโนสัตตุมโนสัตนิเตพระองค์ทรงปราบเปี้ยสกขะเวทนาตุกขะเวทนาอะสกขะเมะสกขะเวทนาเปิดแมนหายรูปกายครูนไอ้มันไอ้ตรงเคยอย่างไวเตไรแต่เมียนจัดเปียปอนจิมวยพองพนัยจะตัวดังกระบอกจัดตรงเคยเวทนาปนแต่มูลฐานคือรูปกายไรจำตุกนกจัดหาการนาคีจำรานวิตเนียนุปัสนาคีไตรจำรานจิมุยวิตเนียในเลือกกายรวยหายสามิสังเวียสกขังเวตเนียงเวตยะมิโนสามิสังสกขังเวตเนียงเวตยะมิเตปเชียเนติการนาวิตเนียจิตีริรินิจิสามิสะปิเขาดังไทยเหล่านี้เวตเนียจิตีริรินิจิสามิสะนิเรียมิสังเวียสกขังเวทนาเวทยะมิโนในเรียมิสังสกขังเวทนาเวทยะมิเตปเชียเนติการนาเวทนาจิตติริรินิจินในเรียมิสักปิโคดังไทยเหล่านี้เวทนานี้จินในเรียมิสักไอ้แล้วในเยี่ยมปีเปียปีมัดนี้สามิสักนั่งในเรียมิสักตัวใบขนมพิซซ่าเนี่ยสับไงนี้ใดเพียรในรามิสะมีในทามโหบุตอมใส่ให้สามิสะมีในทามโหบมันตอมใส่ตาเพียรมโหบตอมใส่หรือมันตอมใส่นี่มีหน้าไว้เปียปอนขนมเรื่องนี้ในระบบเวียคือบริสุทธิ์หนึ่งมันบริสุทธิ์การนับประอังตรงมีประบรรทุลทาสามิสะนุคือวิมันบริสุทธิ์การนับประอังตรงมีประมันตูธาเนเรียมิสะนุกคือวิบอริสต์ตาวิตนี้อาบอริสต์หรือมันบอริสต์อย่างโดยมันใดขนมเรื่องนี้กิตเตอร์แต่ยุลอัมพีเอาไว้ได้บอริสต์เอาที่ฮอกิบานสตงเคยวิตนี้มุ้ยโดยสาการจำรานวิปัสสนาตรัมตร์หายตุบใบจิตที่รีดใดโลกเนี้ยมันปฏิกรรมแต่เราเวียจิตโลกแพ้หรือจะการประกันขจวบลาย
นื้อเป็นนุเวทเนนี้น้อมลงเนี้ยแต่รบเพียบบอร์สอดขนมในนี้เวียบบอร์สอดเวทเนี้ยจิตที่รีดเด็กนี้อาการมีหลังการนาลงเนี้ยเปียป้อนหนังการสบายขนมเรื่องกรรมกลมวยโดยสักการสบายนี้เวทเนี้ยจิตที่รีดอาการมีหลังหายลงเนี้ยปฏิกรรมแต่รบเวทเนี้ยจิตที่รีดนี้โดยบังการการสบายกรรมกลลูกเนี่ยกั้นแต่จรันล้างจรันล้างลูกเนี่ยบังการลูกแพะหนังกาประกันขจบกั้นแต่คลังล้างคลังล้างเนื้อปีนุเวทนีจิตที่รีดนี้จิตเวทนีอักก็ซ้อจมพูลูกเนี่ยวิจิเวทนีมันบอดสดวิทุ่ยเอาชัดบอลลูกเนี่ยกั้นแต่เมียนเพียบมันบอดสดล้างมันบอดสดล้างนี่มีในถากั้นแต่เมียนกาวุ่นวุ่นในขนมตกกันแต่จันลางจันลางแทนเตียนลูกเนี่ยมันเหม็นเจงพอดไปตกเตะปนแต่ตัวใบจีซามิสะกระไดบ่ลูกเนี่ยกรอนแต่ปีนัดมือเมื่อจ่อวิตานี้นี่มันบอดสดเตะปฏิกรรมมุ้ยการเมียนลางหายลูกเนี่ยกรอนแต่ปีนัดมือนุ่งเนื้อเพลิดลูกเนี่ยปีนัดมือดำน้ำปฏิกรรมระบอลลูกเนี่ยปลายแต่จิกซอยตึงซอยตึงลูกเนี่ยบานรุ่ยพอดปีปฏิกรรมนี่หอยกาณาลูกเนี่ยเคยเวียจีนเรียมิสะเมื่อจ่อขมิ้นปฏิกรรมตีนี่กรอนแต่เอาไปค้าปนนอกปีนัดมือได้อัดลมเอียงลูกเนี่ยกรอนแต่ปีนัดมือหอยลูกเนี่ยสังเกตเคยถาสมัติเพียบในการปีนัดมือบานรีจำรานล้างจำรานล้างคลังล้างคลังล้างนี่จิตจับทอมจีดใกล้การอารมณ์เนี่ยใจเฟื้อคือกรอนแต่ปีนัดมือขมิ้นเอาไว้ติดลายระบบทั้งหลายกับปงการมีหลังหายลงเนี่ยกรอนแต่ปีนัดมือปนนอปัจจัยนิติปัจจัยนิติคือกรอนแต่ปีนัดมือปนนอโดยหายโดยคณิติเตียสามิสังเวียตกค้างเวทนียงเวทยะเมโนสามิสังตกค้างเวทนียงเวทยะมิติปัจจัยนิติกานาเวทนีมันจิตติริมุยสามิสะนี่มีในถามันบริสุทธิ์ได้น้อมแต่รกเพียบมันบริสุทธิ์กิดังทาไอเหล่านี้เวทนีจิตติมันริได้เขี่ยมกบพงปิสอดเคยนี้จิตสามิสะปีพวกเขี่ยมกบพงปฏิกรรมแต่รกเวียโดยขณีได้เนเรมิสะเวียตกขังเวทนียงเวทยะมิโนเนเรมิสังตกขังเวทนียงเวทยะมิเตปิจิเนเตตกเวทนีเวทนีจิตที่มันรีดโดยขณีหายลงเนี่ยก็สมกอลถาลงเนี่ยมันปฏิกรรมตะโรคเวียตีโดยฉะนั้นวิโน้มตะโรคเพียบบอดสดเวียจีนเรียมิสะลงเนี่ยกรอนแต่ตัวสกอลกาปตามเพียบปตบอเวียเวทนีจิตที่รีดสามิสะหรือนิเรียมิสะเวทนีมันจิตที่รีดสามิสะหรือหนึ่งเรียมิสะหอยโดยคณีได้สามิสังเวียอะตุขะแม่สอกคังเวทเนียงเวทยะเมโนสามิสังอะตุขะแม่สอกคังเวทเนียงเวทยะเมเตเวจีเนติเวทนี้อภิกรัตก็โดยคณีได้สามิสะหรือหนึ่งเรียมิสังเวียอะตุขะแม่สอกคังเวทเนียงเวทยะเมโนเนเรมิสังอัตุขะเมสกังเวทเนียงเวทียมิเตปิจีเนติเวทนี้อภิกรัตก็โดยขณิตได้บ่าวเวจินเนรมิสะเวจินเนรมิสะบ่าวเวน้อมตะโรคพิบอลสดเวน้อมตะโรคพิบอลสดลูกเนี่ยดังอันปีเรื่องนี้บ่าวเวจีสามิสะเวน้อมตะโรคพิบมันบอลสดลูกเนี่ยมีสติดังลูกเนี่ยจุลเมื่อเจ้าวิ่งกำปองน้อมแต่รบเพียบมันบอดสดสมกรอนแต่ปีนัดมือปนนอโดยหายกลายปีนี้ลงเนี้ยหนึ่งเคยถามเมียนอำนาจอย่างอ่อนนี้ในขนมจิ้มปุกในมวยในมวยหนึ่งในกรุบเวะในจิ้มปุกในมวยในมวยเอติอาชาตังวิ่งเวทเนียโสเวทเนียนุปัสสัยวิหารติในขังขนมกิสตงเคยเวทเนียแตงลายปะฮัตเทวิ่งเวทเนียโสเวทเนียนุปัสสัยวิหารติในขางกลางกิสตงเคยเวทนีต่างลายอาจตะปะฮัตเทียวีเวทนีโสเวทนีนุปัสสัยวิหารติเตียงขางขนองพองเตียงขางกลางพองกิสตงเคยเวทนีต่างนี้
ตียงนี้เจตมณะสำคัญนะขนมประเพณีนี้การนายเยิ้งในเยธาอาชัตตะนี้คือการตรงเคยเวทนีในขังขนมรูปกายการนายเยิ้งในเยธาปาทีนี้คือการตรงเคยเวทนีในพื้นขังเลื่อนในรูปกายให้ต่อมาเทียบการนายเกิดตรงเคยเวทนีแต่ปีใบในขนมเปรตนาคณีในปีเดลุกเนี่ยบังคับสติในปีปัญญาชนะสมบูรณ์รูปกายอย่างมูลนู้กืออาชัตตะปาทีมีประเพณีมวยเทียดกิโยธาอาจตะคือการตรงเคยเวทนีในเลือดครูนกิบตัวหายประหัตเทียในเลือดรูปกายรบเนตติหายอาจตะประหัตเทียคือจุนการเวทนีในเลือดครูนไอตัวจุนการเวทนีในเลือดครูนเนตติโดยหายเวทนีในเลือดครูนกิบตัวนั่งในเลือดครูนเนตติประเพณียังนี้มันยุลตามโดยชนะตีเนตได้ปฏิบัติตามวิธีนี้กิโยเคยทาตามธรรมดาการนาลูกเนี่ยในใจมันเนี่ยไอ้ในขนมอรันในขนมปรีมุ้ยหรือในกล้ามดามเชื่อมดามหรือในขนมสัญญาเกียขนมมันตุบตุบมุ้ยลูกเนี่ยจำร้านกรรมฐานแต่มันเนี่ยไอ้ลูกเนี่ยมันไอ้ตรงเคยวิตเนียบอลเนี่ยตีบานตีโดยให้เมื่อกี้หนึ่งยีตอบมาวิ่งท่าจวนการปิเข้าในมุ้งตะบันบานหายไอ้จู่ประเทศหนึ่งเนี่ยสลบในปีโนลูกเนี่ยไอ้ตรงเคยหนังหามเคยวิตเนียบอลเนี่ยสกนี่ขนมการในนิตย์ก็มันซ้อมหายซ้อมพอได้ปีโปรปีโคจำร้านกรรมฐานเตร่แต่สำลังมือจกกรามกาณาเกดาเก้มันเตร่มือแต่นิตย์นุตีเตร่แต่ซาสเตะโรบอกเก้อันนึกขนมคลุนปนท้ายในมีนประปีในปีนี้ปีไอ้เมียนได้คือถ่าลอยปีนัดมือปีนัดมือวิธีนี้ระบอกครูนายตัวนึกนักอย่างกระปูมุ้ยสำหรับแต่แกไอ้ปลายแต่จิตชับชับอารมณ์มันก่อนแต่จมพัววิธีนี้ระบอกครูนกีบตัวตีแต่จมพัววิธีนี้ขนมปะยากาในจุ่มวิ้งนั่งระบอกได้เมียนวิญญาณนั่งอัดวิญญาณเตียดพองบ้านยายตามระเบียบนี้วิจิระบอกมุ่ยเซิงปุ่มนึกสาวกาสตงเคยนั่งหามระบอกเนี่ยตีการตรงเคยเวทนีระบอนเนตเตนเปียเดลูเนกกำปองจำร้านกรรมฐานขนมทอมศักษาทอมนาเกี่ยมโยธาจิกามันอาจเพื่อตะการตีจิกาประสากู้แต่โยธารูปกายบอกครูนไอปตัวหนึ่งเนปตีขังเลือในรูปกายบอกครูนไอปตัวตะวิ่งหายดำหน้าบรรทออกมาเตียสมมติยะทอมเมียนุปัสไซวีเวทนีโสวิหารติการกัดล้างในเวทนีวิยะทอมีอนุปัสสัยวีเวทนีโสวิหารติการลดบัตรเตวิ่งในเวทนีหนึ่งสมมติยะวิยะทอมีอนุปัสสัยวีเวทนีโสวิหารติการกัดล้างหนึ่งการลดบัตรเตวิ่งเพลียมเพลียมในเวทนีดำนักดังนี้สำคัญนะตู้ใบลุงเนตเถกาจมูกจมูกนี่หรือจมูกนุกใดจมูกแวะนี่หรือแวะนู้ดำหน้าอย่างนี้สำคัญจำไว้นะลูกเนี่ยเต้แต่ฉลองกัดดำหน้าอย่างนี้รอยหายอัฐเวทนิยติวีปนสติปัจจุปฏิทาหติในจมูกมุนเวียนในมุ้ยในมุ้ยบานจอบในตรองอัฐกายาตินิจิรูปกายรูปกายสดสะอาดกรันแต่จิตดมจนพิอัฐปารมานุกรันตะเจดมจนพิอัฐปารมานโนมุ้ยได้การล้างให้ลดบัตรเตวิ้งแต่ปนนอกาอ้อยตำไลโรลีบัตรอกาวินิชัยโรลีบัตรอกาตะตัวสกอลโรลีบัตรอสัญญามันอาจถือการในตรองนี้บานตีปีพรุ่งกานาเมียนสัญญาในตรองนุนุเวียนองนิเยธานิจิรุกายระบอสัตเดริชานมุ้ยนิจิรุกายระบอมนุนิจิรุกายระบอสตรีนิจิรุกายระบบรอหรือนิจิรุกายละอมุยจิรุกายอักระลูกเนี่ยแจ้งแต่เนี่ยจะเคยเพียบข้อคณีหรือเวียนคณีนคณีปนแต่การนั้นลูกเนี่ยบานจำราหนุปัสสนาหมกดอลตีจำเริ่มนี้นุรุกายวิกรอนแต่จิรุกายตามเพียบปัดระบบเวียปนนอโดยคณีนายขนมเรื่องเวทนี้เจริญบงในเพื่อนลูกเนี่ยจับดามเวียจิตที่รีรีเวียจิตที่มันรีรีหายเวียจิตสามิสะเวียจิตในเรียมิสะ
หรือเวียมันเหม็นจิตที่รีรีพ้องมันจิตที่รีรีพ้องหายเวียจิตสามิสะหรือเนรีมิสะปนตายในที่บังพอดลูกเนี่ยเต้แต่ตัดดอสำนักได้เวทนีกร้อนที่จะเวทนีขมิ้นกาวินใช้ขมิ้นกาเอาดมไหลขมิ้นสัญญาหายสติดังเต้แต่ตั้งซุปในจิตมวยเวทนีขนมเพียบเวทนีกร้อนที่จะเวทนีปนนอโดยหายลงเนี่ยแต่เพื่อดำเนินเรื่องมีเกียร์ต่อติดติดเยี่ยวแวะเตี้ยวแวะเราโหดตัดดอกตำหนักเงียนน้ำตาแยกกรอนแต่จิกาโยลสอดสานปัดเดสเตะมาตาแยกกรอนแต่กาปิดดมือสอดสานอันนี้สต้าวจะวิหารติขมิ้นกาความตรอขมิ้นอัศรายแต่เลือไว้แต่งอ่อเนี่ยจะกันเจโลเกอุปติยติขมิ้นเอาไว้หนึ่งประการขจบในขนมสกัดโลกสกัดโลกในชัดหนึ่งรูปเทียดในที่นี้โลกเกคือชัดหนึ่งรูปเทียดเจดรามในขนมสกัดโลกในชัดหนึ่งรูปเทียดขมิ้นเอาไว้หนึ่งประการขจบสอดลอยไอวัมปิคาวพิกเวพิโคเวตเนียโสเวตเนียนุปัสไซวิหารเตนี้จีรบีบตัดได้ដែលអ្នកចម្រើនកម្មដ្ឋានអ្នកចម្រើនវិបស្សនាពិនិត្យមើលវេទនាក្នុងវេទនាដូចជាយើងបានពិភាក្សាគ្នាពីមុនរួចមកហើយវេទនាដើរតួជាផ្នែកមួយសំខាន់ណាស់ខ្ញុំអាចនិយាយថានេះជាវិភាគទានយ៉ាងធំបំផុតរបស់បុគ្គលអ្នកតាដឹងចំពោះមនុស្សលោកតាមច្បាប់ធម្មជាតិទាំងមូលវេទនានេះគឺដូចជាចំណុចជួបគ្នាមួយដែលមានផ្លូវពីរចាប់ផ្ដើមពីនោះផ្លូវមួយគឺទុក្ខគិមនីបដិបទាដែលទុក្ខត្រូវតែចេះបង្កមកកើតឡើងទុក្ខហើយទុក្ខទៀតហើយចាប់ពីចំណុចជួបគ្នានេះមានផ្លូវមួយទៀតចាប់ដើមពីនោះដែរគឺទុក្ខនិរោធគិមនីបដិបទាដែលទុក្ខត្រូវរលើងដាច់ឬគល់អស់រហូតទាល់តែដល់ដំណាក់ដែលគ្មានទុក្ខទៀតវេទនាដើរតួមួយផ្នែកសំខាន់បែបនេះពីព្រោះព្រះពុទ្ធទ្រង់បានរកឃើញដោយចូលទៅទីជម្រៅខាងក្នុងគឺថាគ្រប់ពេលដែលគេប្រតិកម្មគ្រប់ពេលដែលគេបង្កមកកើតសង្ខារមួយសង្ខារលោភៈឬទោសៈគេបង្កមកកើតសង្ខារនេះបានលុះត្រាតែមានវេទនាមួយជាទីរីករាយជាទីមិនរីករាយឬជាអភិក្រិតនៅពេលនោះគេប្រតិកម្មបើគេមិនបានពិសោធន៍ឃើញវេទនាទេគេអាចមានការចាប់អារម្មណ៍ដូចជាថាខ្ញុំគ្មានលោភៈគ្មានទោសៈទេហើយមែនហើយគ្មានលោភៈគ្មានទោសៈពិតប្រាកដមែនប៉ុន្តែគ្រាន់តែនៅផ្ទៃខាងលើនៃចិត្តគ្រាន់តែតាមប្រាជ្ញាឆ្លៀសវៃប៉ុណ្ណោះនៅទីជម្រៅខាងក្នុងមានវេទនានៅទីនោះគ្រប់ពេលវេលាគ្រប់ពេលវេលានៅកន្លែងណាដែលមានជីវិតនៅសពសពៀងកាយនៅគ្រប់ជនភាគទាំងអស់នៃរូបកាយមានវេទនាបែបនេះឬបែបនោះសំខាន់ទីយ៉ាងជ្រៅបំផុតនៃចិត្តចេះតែប្រតិកម្មចំពោះវេទនាទាំងនេះហើយដំណើរប្រតិកម្មនេះចេះតែបន្តតទៅហើយគេមានការភ័ន្តច្រឡំថាមើលចុះខ្ញុំគ្មានលោភៈទេខ្ញុំគ្មានទោសៈទេខ្ញុំមិនប្រតិកម្មទៅរកលោកខាងក្រៅនេះទេសំឡេងនេះឬរូបនេះឬក្លិននេះឬរសជាតិនេះមើលចុះខ្ញុំគ្មានប្រតិកម្មទេអស្ចារ្យណាស់ខ្ញុំគ្មានប្រតិកម្មទេមែនហើយលោកអ្នកគ្មានប្រតិកម្មមែនហើយប៉ុន្តែមានតែនៅផ្ទៃខាងលើនៃចិត្តរបស់លោកអ្នកទេដែលមិនប្រតិកម្មតាមការប៉ះជាមួយនឹងរបស់មួយនៅទ្វារវិញ្ញាណវាមុខជាមានវេទនាមួយនៅលើរូបកាយហើយលោកអ្នកភ្លេចអំពីរឿងនេះហើយកាលណាលោកអ្នកភ្លេចវេទនានៅលើរូបកាយលោកអ្នកភ្លេចការពិតអំពីប្រតិកម្មរបស់លោកអ្នកចំពោះវេទនានេះផងដែរនេះជាការរកឃើញរបស់ព្រះពុទ្ធគឺលោកអ្នកត្រូវចូលទៅក្នុងទីជម្រៅដែលលោកអ្នកស្ទងឃើញវេទនាមួយនៅក្នុងក្របខណ្ឌនៃរូបកាយវេទនាមួយជាទីរីរាយជាទីមិនរីរាយជាអភិក្រិតទោះវាជាយ៉ាងដូច្នេះក្តីលោកអ្នកស្ទងឃើញវាលោកអ្នកមានសតិដឹងអំពីវាប៉ុន្តែលោកអ្នកគ្មានប្រតិកម្មទេកាលណាលោកអ្នកមិនប្រតិកម្មលោកអ្នក
กำปงพลัดพัดโดตมลบในที่ยังเชื่อมพอดในชัดบอลลูเนียเฮยกู้ตามระเบียบนี้เฮยได้สังขารจะหรือยังเชื่อจังนี้จับดามลางหมดเตะขันลือเฮอร์ลีบัตเวงอนุสิยะเกล็ดจังนี้เกล็ดจะหรือยังเชื่อจังนี้กู้ดูจะกำนุได้กิกุ้งในลือทมอได้ผลเลี้ยงในหญิวเวียมันทัดในระหูเตวิการไม่ล้างตัวยูริชับวิรลดบัตเตวิงวิการไม่ล้างตัวยูริชับวิรลดบัตเตวิงการลบล้นนี้ก็โดยชนะได้วิบานการล้างหายตัวยูริชับวิบานลดบัตเตวิงได้วิการล้างวิรลดเตวิงสมมติยะวิยะทอมมีนุปัสไซวิการวิรลดวิการวิรลดเกี่ยวกับปุ่มเมื่อการปฏิหยาธาจะอนุปนัสสะกามชันตสะอุปาโตหอเตตันจะปจีนติยาธาจะกาลาอนุปนัสสะกามชันเตะการลบล้นจองบานดำไรขนมกรรมกลแบบนี้ได้ทัดเนื้อขนมที่จำเริ่มขังขนมได้มาได้บานลายมุกตีขังเลือดซอไอ้เลยก็เคยถ่าการลบล้นอย่างนี้แต่มันได้บานล้างหมดตีขันลือซอไอ้แล้ววิ่งกับปุ้งแต่ล้างหมดตีขันลือหอยอนุปันสักกามชันดสักอุปาตุหาวเตะเมื่อจ่อวิ่งบานการล้างหอยยะท้าจะอนุปันสักกามชันดสักปะหานังหาวเตะตั้งจะปะจีนเตะเครื่องสังมองลบลุนแบบนี้การน่าเวลาหมดตีขันลือหอยลูกเนี่ยเป็นนัดมือวิ่งเวทเตร์หรือเรื่องใดหรืออ๋อมวยสตอมาดองมวยสตอมาดองชีบันต้อมาตอบเขี่ยปะหานังเฮาเตะเวทเตร์หรือเรื่องใดหรือกลอ๋อรอยหายยะท้าจับให้นัสสะกามชันตัสสะลูกแพะได้เตร์หรือเรื่องใดหรือกลอ๋อแบบนี้อายตังอนุปาตูเฮาเตะตั้งจับปจีเนติกี้แต่ดอลตุนักมวยโดยบ้านก็รบเรื่องหรือกลกับโนเครื่องสายมองลูกแพะมวยตอบมาดองมวยตอบมาดอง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 กี่บ้านแต่ดองตับหน้ามวยได้ลูกแพะเตียงอ่อนนี้ได้กับโนลูกแพะเตียงอ่อนนี้รลีบัดอ่อนเฮ้ยเอาไว้ไว้เดี๋ยวบ้านรลีบัดแต่เฮ้ยมันแต่ละหมวกวินตีการนักกิตาดองตับหน้าจงมพอดในแปรร้อนในปีนุลูกแพะเตียงอ่อนนี้กมโนลุกแพะแตงอได้บ้านรลีบัดอหายมันอายตลอดมาวิ่งบานเลยปีพรัวนอดตุ่มลอบได้บังกอมการลุกแพะเตะบานพลัดโดแตงสรงหายกี่บานปีซอดเคยดำหน้าในการรุ่มดอกเป็นบอลโบเปรี้ยวตลอดมาวิสัยวิญญาณวิ่งมาวิสัยนิมรุวิ่งกี่มันบังกอมการสังขารลุกแพะทำไมติดตีนี่หายจินนี่บอกเวียนตินี่ดำหน้าจงกร้อยยะท้าจะไปให้นสะเอาไว้ไว้เตรื่องเลื่องได้หรือกลอหายกามาชอนแต่สะอายัดตังอนุปาตูเฮาเตะไอ้เหล่านี้วิ่งมันการลางตีโดยขณีในได้สัมตังวีอาชัดตังเพียปาเตียงอัตเมอาชัดตังเพียปาตูเตะไปเจียนเตะโตสะนี้เมื่อจ่อยเหล่านี้วิ่งเมียนโตสะในขนมจัดอัสัมตังวีอาชัดตังเพียปาเตียงนัตถเมอาชัดตังเพียปาโตเตปเจียนเตในปีนี้มือจกเมียนโตสะติเตวิริลีบัดอ่อหายยะท้าจะอนุปันสะเพียปาตสะอปปาโตหาเตตันจะปเจียนเตดำนาประพฤติเตียงสร้องในวิปัสนาเตระบาลอธิบายในตรองนี้โตสะนาได้เหมือนบ้านล้างมกเตขันลือเวียดดัดก้าวเวียดได้สังงอมในที่จุ่มเรือขังขนงคือพนมเพลิงได้สังงอมไอ้แล้วนี่เวียดบานจับลายมกตีขันหรือหายอนุปันสะเพียปาตสะอุปาโตหาเตเวียดบานลายมกหายยะท้าจะอนุปันสะเพียปาตสะปะไหนังหาเตตันจะปะจีนเตไอ้แล้วนี้กี่ปีนึกเมื่อสังขารโตสะจะหรือยังเชื่อถึงนี้ได้บ้านลางมกตีขันลือเมื่อจ่อวิตรเรื่องใดหรือกลวิอ่อหายหายกันนาวิเรื่องใดหรือกลเตียงอ่อในปีนุ
ยะธาจัปะไหนสะพิบาตสะอายัตตังอนุปาตูเฮาเตตัญจะปจินติเอาไว้ได้ใจเรื่องได้รู้กลจังสรงอหายให้แล้วนี้วิมันตลอดมาวินตีลูกตราติกิบาลตลอดตำหนักกูดาวตีมพอดตุใบกิอาญยธาโตสะใจบาลเรื่องได้รู้กลอ้อก็ดาวิเกดาวมากรมาการโตสะจะทำไมเทียดบาลไปซาเวียนเนอร์มีนพนัดตุ่มล้อมเหนือลายโดยฉะนั้นโตสะหนึ่งจับดาวจะทำไมเทียดวิ่งหนังมีนโตสะทำไมมือเตี้ยปนใจการนั้นลงเนี่ยจะโดนตำหนักโกดาวที่ผมพอดในแปรหอนนุพนัดตุ่มล้อมอย่างมูลพระโดแปรหอนมันอายบังกรมาการลูกแพ้หรือโตสะจะทำไมเทียดบานเตรีไอนิวรณะไอเทียดก็โดนเขียนได้สันตังวีอาชัดตังไทยนมิตรแทงอัตเมอาชัดตังไทยนมิตรทอนเตปเชียนเตเพียบงุ้งงุ้ยเพียบงุ้งงุ้ยระบาดชัดเพียบงุ้งงุ้ยในรูปกายอะสันตังวีอาชัดตังไทยนมิตรแทงนัตเมอาชัดตังไทยนมิตรทอนเตปเชียนเตไอ้เรื่องนี้วิธีเพียบงุ้งงุ้ยแบบนี้เตยะท้าจะอนุปนัสสะไทยนมิตรสะโอปาโตเฮาเตตันจะไปเจียนเตซองคาในเพียบงูงุยแตงนี้ปีมุนเวียดได้ในครั้งที่จุ่มเรือขังขนองไอ้หลังเวลาหมกเตยขันลือหายยะท้าจะอนุปนัสสะไทยนมิตรสะปะฮานังเฮาเตตันจะไปเจียนเตหายมือเจ้าเวียกำปงแต่ระเลื่องได้หรือกลอหายยะท้าจะปะไหนสะไทยนมิตรสะอายัดตังอนุปาโตเฮาเตตันจะปจีนติไอ้ลื้อเวียมันอายตลอดมาวิ่งเตี้ยตีรุ่ยมันเตี้ยสันตังวีอาชัดตังอุตจักกกจังอัตเมอาชัดตังอุตจักกกจันติปจีนติพี่อันเตียนเตงในขังขนงนี้เกตตัวสกอลธาเวียมีพี่อันเตียนเตงในขังขนงสันตังวีอาชัดตังอุตจักกกจังนัตเมอาชัดตังอุตจักกกจันติปจีนติไอ้เหล่านี้ไม่เจ้าวิคเมียนเตียติวิริยบัตอไฮยะธาจะอนุปนัสสะอุตจักกกจัสสะปะหานังหอมติตันจะปจีนติสังฆาในเพียรเตียนเตงได้เหมือนบานลางหมกเตยขันลือปีมนวิได้สงอมในขังกร้อมไอ้เหล่านี้วิบานจับดามลาหมกเตยขันลือหายยะธาจะอุปนัสสะอุตจักกกจัสสะปะหานังหอมติตันจะปจีนติวิ่งกำปุ้งรุนเรื่องดักตั้งปีรุกลยะธาจะไปให้นสะอุตจักก็จะสะอายัดตั้งอนุปปัตตุหาเตตันจะไปเจียนเตสองข้าในเพียงเตียนเตียงตรงนี้เตาบารุนเรื่องดักตั้งปีรุกลมันอาจตลอดมาวิ่งบานเตสันตังวิอาชัดตั้งวิเจกชังอัตเมอาชัดตั้งวิเจกชาติไปเจียนเตสักได้สงสัยการีเรียกบันการมีลางหนึ่งของจันอะสันตังวีอาชัดตังวิเจกชังนัตเมอาชัดตังวิเจกชาติปจีนเตในปีนี้ขมิ้นสักได้สงสัยแบบนี้เตยะธาจะอนุปนิยะวิเจกชายะอุปาโตเฮาเตตังจะปจีนเตสองข้างในสักได้สงสัยตรงนี้แต่ได้สงอมในที่จุ่มเรื่องของขนงได้ปีมลหมดบานใจมอกไอ้เรื่องนี้วิบานจับดามใจหมดหายยะธาจะอุปนิยะวิเจกชายะปะหานังหอมเตตันจะปจีนเตสองข้าในที่จุ่มเรื่องอย่างนี้ในบานลางหมกเตยขังลื้อไอ้เลื้อวิกำปงเรื่องได้ตั้งปีรุกลยะธาจะปะให้นิยะวิเจกชายะอายะตังอนุปปาโตหอมเตตันจะปจีนเตเสกได้สงสัยอย่างนี้แต่เตาบางก็รุมเรืองหรือกลออกจิตธาโปหายวิ่งมันตลอดมาวิ่งเตะรวยหายดำหน้าดอดได้ตีดเอตเตอชัดตังเวียทอเมโซทอเมียนุปัสไซวิหารเตะในขังขนงปะฮัตเทียเวียทอเมโซทอเมียนุปัสไซวิหารเตะในขังกร้าวอาจจะตะปะฮัตเทียเวียทอเมโซทอเมียนุปัสไซวิหารเตะในขังขนงพองในขังกร้าวพองโดยหายสมุติยะทอมีนุปัสสัยเวียทอมเมโสวิหารติกากาดล้าง
นึ่งวิยะทอมีนุปัสสัยเวทอมเมโซวิหารติการลดตัววิ่งด้วยหายสมมติยะวิยะทอมีนุปัสสัยเวการกาล้างนึ่งการลดบัตรตัววิ่งเพลียมเพลียมไอ้เรื่องนี้การนั้นลุงเนี่ยอย่างปีทอต่างนี้ระบบมุ้ยได้บอกโกลเนี่ยตรัสดังบานเราเคยหายได้จิกาปิดมุ้ยมันแม่นจีระบบมุ้ยบังการล้างได้บอกโกลนิตีปนใต้จิตฉบับทอมจิตการน่าไว้มุ้ยการเมลางหนึ่งของจัดวิจับดามโฮเตอร์จิมุ้ยเวทนีมุ้ยในเลือดกายซาปทอมมีเวทนีสัมเมาสารนาวิเลจิงโมกจิมุ้ยเวทนีในเลือดกายหายจับดามโฮเตอร์จิมุ้ยเวทนีในเลือดกายนี่วิมันอาจมีทอมมุ้ยหนึ่งของจัดตีวิมันอาจสมใบตะเมียนกับเนื้อมุ้ยหนึ่งของจัดก็อัดคือเมียนได้บักเมียนเวทนีมุ้ยในเลือดกายเตหากการนามเวทนานี้เนี่ยจำรานการมทานเป็นเนตรมือตรงมือเวทนานี้นู้กิจกับปุ่งทุกกาดตรำเตาไฮปุ่มนุสาวตีวิจิตรบายคางปัญญาเฉลียวไว้ติดไฮไม่เจ้าอะไรนี้กำหังการมีล้านของจัดบอกขยมกำหังนี้ไม่เจ้าอะไรนี้กำหังบารุลีบัตเป็นไฮเมื่อเจ้าไอ้เหล่านี้ตันหาบานการละหายตันหาไอ้เหล่านี้บานริบัตตัวเป็นหายแมนหายวิปัตแมนหายในปฏิขันเลือวิบานริบัตตัวเป็นหายปนใต้ในที่จมเรือขังขนงมีนเวทนี้ในที่นู่หายลงแนมอายดังทาจัดในแต่ปฏิกรรมเจียกำหังจำปูเวทนี้ต่างนิติโดยฉะนั้นหายบานจีตามประเพณีนี้ยังมันอายพลิกเวทนาในรูปกายบานเตะพิพรุเวทนาจีสัมปันจีเนี่ยหายพระพุทธวจนะบานใจฉบับนะสัมปันจีเนี่ยในริ่งจิตเตะโลกเนี่ยมันอายพลิกสัมปันจีเนี่ยบานลายครุปีวิลีเต้แต่เมียนสัมปันจีเนี่ยนี่เมในถาครุปีวิลีเต้แต่เมียนสติดังจมูกเวทนาการลดการลดตุบใบลุงเนี่ยจำร้านกายานุปัสสนาเฮ้ยกายานุปัสสนาในเวียนนี้หรือเวียนนู้หรือมุ้ยตุบใบลุงเนี่ยจำร้านเวทนานุปัสสนาหรือจัตตานุปัสสนาหรือทอมเมียนุปัสสนาเวียนนี้หรือเวียนนู้ไหนเวทนี้เฮ้ยกาการล้างหันลดตัววิญญาณเวทนี้ดาตัวสำคัญนะพิพรุบอคุณเวทนานิเตโลกเนี่ยมันอาจโจดแต่ดอกที่จำเริ่มในชัดบอลลูกเนี่ยบานลายบักมีนเวทนินิตโลกเนี่ยมันอาจแต่ดอกเครื่องสังมองได้บานโกตุกในขนมที่จำเริ่มในชัดบอลลูกเนี่ยหายมันอาจก่อรวมเรื่องหรือก่อบอลวิบานเตโลกเนี่ยกรอนแต่เล่นใบในเตขันเรื่องในชัดแต่ปนน้องหายได้ปีนัดมือปีนัดมือเวทนินี้ในครบตำหนักอัตเทธอมีติวีปนัสเตปัจโจปฏิทาหาเตเอานิจิท้ออ้อแต่ปนเนนิจิท้อแต่งอ้อแต่งกระมันแม่นระบอกขยมมันแม่นระบอกลูกเนี้ยนิจิท้อนิจิฉบับท้อมจิตท้อมจิตในมันตุกระบอกจัดอ้อแต่ปนเนยีเวตีเวียนน่ะมันตายเยะประเดสติมันตายเยะอันนี้สต้าวจะวิหารติลำนักระดับที่หายกูได้ระดับเนี่ยจะกันเจโลเกอปฏิยติขมิ้นเอาไว้ในประการจบเตไอวัมปิข้าวพิกเวพิโคทอมเมโซทอมเมียนปัสสัยวิหารเตปัญจโสนิเวรเนโสนิเวรณะเต็มพรำนิหายจิระเบียบได้กี่ปีนัดเมื่อเวียหายใจเงารุ่ยพอดไปเวียได้ปีนัดเมื่อปีนัดเมื่อเมียนเอาไว้กลายเป็นนัดเมื่อเตะการนั้นลูกแพะบางการเมลานกังจัดหายลูกเนี่ยสาดบองกับจัดเบี้ยต่อยตัวสะนู้ลูกเนี่ยกับปงบองกอมกัดสังขารทำไมมวยเทียดในตัวสะตัวใบตัวสะจำปวดบอลนี้หรือบอลนู้เมียนเอาไว้เข่าขณิเตะตัวสะคือตัวสะสมกรอนแต่ตัวสกอทาไอเลยเมียนตัวสะนกังจัดส่งกรอนแต่ตัวสกอลปนน้องหายได้มกปีลูกเนี่ยกรอนแต่ตัวสกอล
โดยฉะนั้นลูกเนี่ยมันปฏิกรรมตามระเบียบจัตตีในเพศในลูกแพะบางการเมลังลูกเนี่ยมันบังกอมการจำนวนทอมจีดในลูกแพะนิตีมันบังการจำนวนปฏิกรรมในลูกแพะนิตีลูกเนี่ยมันบังกอมการตุ่มห่มตุกระบอกลูกเนี่ยตีลูกเนี่ยกรอนแต่ปีนิดมือกรอนแต่ปีนิดมือปนนอดำเนินประพฤติในการบังการจำนวนสังขารพิเศษนี้ปลายติจิกซอยตื้อซอยตื้อติดตื้อติดตื้อลูกเนี่ยบานรุ่ยพ่อพิวีตุสะก็ด้อยจิลุเพะได้ตามระเบียบนี้จมพูครึ่งสางมองนามวยหนักหนุ่มจัดลูกเนี่ยกรอนแต่ปีนัดมือปีนัดมือเนื้อเปี๊ยดยังพิเพศสาขณีอังปีปฏิโกลพิปื้มระอามเมียสมโนมวยนี่มันไม่มีปัสนาตีมันเนี่ยสการะลูกเนี่ยกรอนแต่จับน้ำตามปริญญาชลิเวยเนี่ยได้กิดแต่ปีกามาตอนหาระหดตอนที่กี่มันอายกิดเอาไว้กลายปีสำรองในลูกกายเอาปุ่นปีนะกูจะกูดในลูกกายนี้กูจะกูดจิคลังแล้วฉันได้ดำใบหนึ่งตีเนี่ยนี่เอามีกับนิดตรำตรวิ้งตาเนี่ยไอ้จะกูดเอาไว้ที่มุมพอดตารูกายนี่เจ๋วไว้เมื่อตารูกายนี่เจ๋วไว้ดำใบกรอนแต่เตียนอย่างนี้เอามารบพลอยตรำตรวิ่งปนท้ายการนากิจับดำจำราวิปัสนาเมนเทนเนเปนุกาสออกเพิ่มแต่งอ้อโรลีบัดออกตะวิ่งโลกเนี้ยมันเตรมีกาสออกเพิ่มจำปูรูกายกรอนามวยลายรูกายคือรูกายตุวิญญาณกระดอยลูกเนี่ยกรอนแต่ปีนัดมือลูกเนี่ยกรอนแต่ปีนัดมือหายต้องเคยเวทนาในขนมรูปกายการลดการลดหายลูกเนี่ยตรบานรุ่ยพอดไปวีปนตายเนี่ยได้จบจัดคลังหนึ่งการมาตอนหานี้มันอายปีนัดมือเวทนาบานตีมันอายปีนัดมือการปิดในขังขนมบานตีกรบไปวิลีเครื่องสายมองปีใสนี้กรบสังกัดหรือจัดจิตคลังเครื่องสมองไอ้ทิศก็ด้อยขนาดใดโดยฉะนั้นการนาเครื่องสมองตัวนี้ใช้แต่ครบสังกัดเลือดลูกเนี้ยนุ่งจมเฮียนตีมุ้ยคือดำรองชัดไอ้ตามเตาสันยังหายนะลูกเนี้ยในลือพลายเตาตามพลายกุมนิดโดยหายลูกเนี้ยจับดามจำราวิปัสนาปุ่มนุสาวตีลูกเนี้ยมันมีลัดเพียบในจำราวิปัสนาตีโดยฉะนั้นสมโยธาการนาลูกเนี่ยจำราวิปัสนาคือยะธาภูตังเงียนเตสนังยะธาภูตะเอาไว้ไว้ในการล้างในปีเหล่านี้เอาไว้ไว้ในการล้างในปีนี้เตสนังโลกเนี่ยกรอนแต่ปีนัดมือเวียปนอเงียนน่ะโลกเนี่ยปีนัดมือโดยกระติบันดัดกติบันดัดในกาการล้างนั่งการลดบัตรตัววิ่งโดยมีกติบันดัดนี้ลูกเนี่ยแต่กรอนแต่ปีนัดมือปนนออ๋อแต่ปนในลูกเนี่ยมันเตยเทื่อไว้สอดตีลูกเนี่ยมันเตยสาบองจานไปจังหรือระสาไปตกตีตุบใบวิลออย่างนักไหนลูกเนี่ยมันเตยสาบองระสาไปตกตีตุบใบวิลกระอย่างนั้นก็ลูกเนี่ยมันตรัสสาบองจานวิจัยได้ยะธาพุทธะปชีนิติทรงกรอนแต่มีสติดังอัมพีวีปชีนิติโดยมีกายยุลอัมพีอันจังอันจังอันจังหายนิหายจีรเวียบได้กิจับดามชิปุตตะโรคพลอยตรัสได้กิตะดอลกูดาวที่มุมพอดในการรุ่มดอกเป็นบริโบประกาศเมนหายโกดาวติมพอดเหนือเวงชงายนะปนท้ายตุใบพลายเวงชงายอย่างนักใดพลายนิมวยมวยจับดามล้างปีจุ่มเฮียนตีมวยในเรือมิกีโดยหายการนาลุงเนี่ยจับดามเชียนจุ่มเฮียนเต๋อในเรือมิกีเต๋อหายมวยจุ่มเฮียนดองมวยจุ่มเฮียนดองลูกเนี่ยนั่งติดดอกโกดาวติมพอดโดยฉะนั้นในเรือมิกีวิปัสสนาเอาไว้ไว้ในลุงเนี่ยถือเหมือนเมนอัดไปยาวตีตุ๊บใบลูกเนี้ยบานเชียนจมเฮียนแต่ปีใบจมเฮียนในเรือมีเกียร์กระไดลูกเนี้ยนักบานตัวอัดทับไปยาวปั้นหนวดได้
ขมิ้นกาคอมปรังไพรอัดไปยาวตีตามกาปรังไพรมันเต็มมันตุ้ยโลกเนี่ยหนึ่งบานตะตัวอัดทับระยาวมันเต็มมันตุ้ยได้ตามกาปรังไพรจราอ้นโลกเนี่ยก่อนหนึ่งบานตะตัวอัดทับระยาวจราอ้นได้ในเรื่องมิกี้โลกเนี่ยหนึ่งบานตะตัวอัดทับระยาวขมิ้นเอาไว้เดท่าอัดระยาวตีโดยฉะนั้นส้มกับอสังคมถากการุยมดอนในเชียงไงนะส้มกับอสังคมมวยจำเพียนมดอนมวยจำเพียนดอนลูกเนี้ยบันจับดามเชียนในเรือมิกี้ชิปูตรอกตือดายเตร์ในเรือมิกี้เตร์ลูกเนี้ยกำปงคัดกันแต่เจตเตยชิปูตรอกกูดายที่ผมพอดหายตัวใบกูดายในเชียงไงอย่างนักใดบันลูกเนี้ยเชียนบานมวยจำเพียนลูกเนี้ยบานโจ้แต่เจตเตยรอกกูดายบานมวยจำเพียนได้บ่ลูกเนี่ยบานเชียนมาร้อยจำเฮียนลูกเนี่ยก็บานโจดิจิตบานมาร้อยจำเฮียนหายตามรูปนี้มูจำเฮียนมาดองมูจำเฮียนดองตัวยูริชับลูกเนี่ยมุกเชียนบานติดดอกกุดได้ติมพอดจิบมคานส้มอ้อยลูกเนี่ยตึงออกนี้ปราปีเวลีปราการกดกงแต่บานแต่ตัวเลยตีนี้เนื้อเปียเลยนี้หายส้มปราวิธีไปเจกเตตอจานี้ดอกโจวิธีนี้อ้อยบานจิบาลัวตามวัจนะตัวบอบกูได้บานตราดังหายสมเช็ดแต่บรรทอดำนาในเรือมิกี้มูจิมเฮียนดองมูจิมเฮียนดองต่อเติมสมคัดคำสาบองกับอ้อยมัดสัมปันเนี่ยตามการได้อายทวีตบานกับอ้อยมัดเวทเนียในเรือรูปกายกับอ้อยมัดกติบันเดตบอลลุงเนี่ยอัมพีกาเกิดหรือลดเกิดหรือลดในครุปสถานเพียบแต่งอ้อตู้ใบลุงเนี่ยเถื่อไว้กระดอยตามเพลกายส้มซาละบองออมมิสติดังจินิกเลือกแรงแต่การนันลูกเนี่ยสมรานลุกสัมปันจินแยงสัมปันจินแยงสัมปันจินแยงดามใบสิกได้สกตัวบอลลูกเนี่ยดามใบจิประยอดตัวบอลลูกเนี่ยดามใบจิการุยอุ้มรอบตัวบอลลูกเนี่ยส้มออยลูกเนี่ยตั้งออกนี้บารุยอุ้มรอบพิจิมนองแตงลายปิดตุกแตงลาย